Welcome to my channel BSc Degree PIPSIM Laplace Transforms. Laplace Transforms of cos square t. ఇంపార్టెంట్ సమ్స్ మా 5 మార్క్స్ వస్తూ ఉంటాయి ఈ క్వశ్చన్స్. మీకు 1 ప్లస్ కాస్ 2 టీటా ఫార్ములా తెలియాలి. 1 ప్లస్ కాస్ 2 టీటా ఫార్ములా 2 కాస్ స్క్వేర్ టీటా. మీకు కాస్ స్క్వేర్ టీటా కావాలి సార్ అంటే 1 ప్లస్ కాస్ 2 టీటా బై 2. ఇప్పుడు మీకు లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ కాస్ స్క్వేర్ టీ అంటే 1 ప్లస్ కాస్ 2t బై 2 ఇన్ టర్మ్స్ ఆఫ్ టీలో ఉన్నాయమ్మా. 1/2 కాన్స్టెంట్ బయట రాసుకోండి. లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ 1 ప్లస్ లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ కాస్ 2t 1/2 ఆఫ్ లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ 1/s. లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ కాస్ 2t కావాలి అంటే మీకు లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ కాస్ at ఫార్ములా తెలియాలి. ఏంటి మా ఫార్ములా? s బై ఎస్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్ అంటే ఎస్ ఎంతమా? ఎస్ బై ఎస్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్ అంటే 2 స్క్వేర్. అర్థమవుతుందేమా? 1/2 ఆఫ్ 1/s ప్లస్ ఎస్ బై ఎస్ స్క్వేర్ ప్లస్ 4. ఎల్సిఎం అయితే కట్టండి మా. 1/2 ఆఫ్ ఎస్ ఇంటూ ఎస్ స్క్వేర్ ప్లస్ 4 ఎస్ఎస్ క్యాన్సిల్ అంటే ఎస్ స్క్వేర్ ప్లస్ 4 ఎస్ స్క్వేర్ ప్లస్ 4 ఎస్ స్క్వేర్ ప్లస్ 4 క్యాన్సిల్. ఎస్ ఇంటూ ఎస్ ఎస్ స్క్వేర్ అంటే 1/2 ఆఫ్ ఎస్ స్క్వేర్ ప్లస్ ఎస్ స్క్వేర్ 2s స్క్వేర్ ప్లస్ 4 బై ఎస్ ఇంటూ ఎస్ స్క్వేర్ ప్లస్ 4. చూడండి మా, 2 అయితే కామన్ తీసుకోండి. ఎస్ స్క్వేర్ ప్లస్ 2 బై ఎస్ ఇంటూ ఎస్ స్క్వేర్ ప్లస్ 4. 2 క్యాన్సిల్ పోతే ఎస్ స్క్వేర్ ప్లస్ 2 బై ఎస్ స్క్వేర్ ప్లస్ 4 ఎస్ ఇంటూ ఎస్ స్క్వేర్ ప్లస్ 4. చూడండి మా, లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ బై 2 ఇంటూ 2 చేసుకోండి మా. లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ సైన్ టీ కాస్ టీ కదా, బై 2 ఇంటూ 2 చేయండి. 1/2 2 సైన్ టీ కాస్ టీ మా. 1/2 కాన్స్టెంట్ బయట అయితే రాసుకోండి. 2 సైన్ టీ ఇంటూ కాస్ టీ. ఇప్పుడు 2 సైన్ టీటా కాస్ టీటా ఫార్ములా తెలియాలి మా. ఏంది సార్ ఫార్ములా అంటే సైన్ 2 టీటా. 1/2 ఆఫ్ లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ సైన్ 2t మా. 1/2 ఆఫ్ సైన్ 2t లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ సైన్ at ఫార్ములా తెలియాలి మా. ఏది సార్ ఫార్ములా అంటే a బై ఎస్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్. లాప్లాస్ ట్రాన్స్ఫార్మ్స్ ఆఫ్ సైన్ 2t ఫార్ములా 2 బై ఎస్ స్క్వేర్ ప్లస్ 4 అంటే 2 బై ఎస్ స్క్వేర్ ప్లస్ 4. 2 క్యాన్సిల్ పోతే 1/s స్క్వేర్ ప్లస్ 4. ఇలా చేస్తే మీకు సింపుల్గా ఆన్సర్ వస్తాయమ్మా. ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి మా. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి మా. థ్యాంక్ యూ.